จ้าพี่น้อง พาลูกชายขึ้นมาเทิงเขา เบิ่ง ยายเห็นเห็ดแล้ว เห็นบ่น้ำตก ได้ยินบ่เสียงน้ำ อุ้ย บ่ได้เอาไม้อันนี้มาพี่น้องเบิ่ง นี่ นี่ บ่ทันได้ขึ้นไปเด้นี่ น่ะ น่ะ หม่องทางขึ้นแหมพี่น้อง ยายก็บ่ทันได้ใส่อีบูทซ้ำ เบิ่ง ปาด งาม ดอกใหญ่ เดี๋ยวขึ้นไปอีกก่อนพี่น้อง โอ้ย เบิ่ง ขึ้นไปอีกก่อน ขึ้นไปอีกก่อนพี่น้อง นั่นน่ะ โอ้ โอ้ เบิ่ง ปาด เบิ่งพี่น้อง พุ้นน่ะ พุ้นน่ะ ปาด ให้ยายปาดซะเถาะ โอ้ย พี่น้องเบิ่ง ปาดเถาะ นี่น้อยอยู่ แดงจึ่งขึ่งไป อันนี้แม่นเห็ดเผิ่งหยังล่ะ เบิ่งแหน่เด้อ เห็ดเผิ่งตาเบี้ย ตาเบี้ยพี่น้อง สังรู้ทางแท้ พวกขึ้นไปผู้เดียวพี่น้องเอ้ย โอ้ย ปันมาลิงเอาโลด โอ้ย พี่น้องเบิ่ง เฮ็ดจั่งใดล่ะ อุ้ย โอ้ย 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 หงายแตงต่ำซะเนาะ หั่นน่ะพี่น้องเบิ่ง ส่ำนี้พอหมกแซ่บนี่ล่ะ ว่ายายคือบ่เก็บ โอ้ย บ่ได้พร้อม บ่ได้เตรียมพร้อมพี่น้องเอ้ย กำลังขึ้น เห็ดดำ คันตะเรนดำน่ะ อยู่เทิงเขาพุ้นเด้พุ้นน่ะ สั้นขึ้นไป สแตน โอ้ย โอ้ย ย่างขึ้นมาอีกได้กินหมากซูซี่พี่น้องเอ้ย มาส่องเบิ่งเห็ด เฮ้ย เบิ่งพี่น้อง ขาเหลือง อันนี้เห็ดอัน เห็ดหนาด เห็ดอิหยังก็เห็ดหนาด แล้วพี่น้องเบิ่ง ส่ำนี่ล่ะพอหมก โอ้ย กำลังขึ้น อีก 2-3 มื้อค่อยมาใหม่พี่น้อง โอ้ย พุ้นน่ะ ปุ้ย ปีนขึ้นไปอีก น้ำไหลอยู่ใต้ ธรรมชาติ พุ้นน่ะ เห็ดกำลังขึ้นพี่น้อง อันนี้สิเอาไปพ่อใหญ่เบิ่ง ไปเป็นขวัญกะต่าพี่น้อง เป็นขวัญกะต่า หมกลวกเลยเห็ดนะ อวยสวยอยู่เด้พี่น้อง นี่ เห็ดอวยสวยอยู่ นี่ 3-4 มื้อจั่งค่อยมาเบิ่งใหม่ นี่ ถ่ายรูปเอาเกินพี่น้อง พี่น้องเบิ่ง สิเอาไปจักหมกเกิน อันนี้ป่าใหม่ นี่ โอ้ย มาเยี่ยมมายามเพิ่น ส่ำนี่ล่ะกำลังพอกินพี่น้อง หมกเห็ดอวยสวยอยู่ ลวกน้ำแล้ว เนี่ย หมกแซ่บพี่น้อง อ่อนอวยสวยอยู่ อันนี้เห็ดข้างเคียงเด้อพี่น้อง เบิ่งนี่ นี่เห็ดข้างเคียงอยู่ใกล้กัน บอกพ่อใหญ่ นั่นแล้วจอดรถอยู่ข้างหนทางเห็นนะ รถตู้ เอารถตู้มา เบิ่ง อุ้ย เล่มได้เท่าไรก็เอาเท่านั้นเนาะพี่น้อง โอ้ย เบิ่ง เบิ่งเปีย พี่น้อง โอ้ย ขี้เดินไข่ เห็ดหยังล่ะพี่น้อง โอ้ย เห็ดแต่เบี้ยตัวนี้ พี่น้องเบิ่ง โอ้ย เบิ่ง เอาไปหมก ไปหมก ปาด พี่น้องเบิ่ง ปื๊ด ดอกน้อยๆอยู่ คานเบิ่ง คานเบิ่ง ปื๊ด ปาดโธ่ ปาด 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 ลูกชายก็ว่าเบิ่ง เบิ่ง ปื๊ด พี่น้อง ปาด ปื๊ด นับสแตน ปาด พี่น้อง อุ้ย หย่อนเอากันเด้อพี่น้อง หย่อนเอา หย่อนเอาไปหมก มาแล้วก็ต้องเอาไป เอาไปกินเนาะพี่น้อง ส่ำนี่ล่ะกำลังแซ่บ ปาดโธ่ ปีนี้แฮ่งหลายคักพี่น้องเอ้ย แม่นหยังล่ะลูก ลุยทุกสวนที่ไปเก็บพี่น้อง ลุยเบิ่งทุกสวนบ่ออกเลยยัง โอ้ย พี่น้องเอ้ย มาหลายแท้ อันนี้เห็ดอันอิหยังก่อนเนี่ย ยายรู้อยู่ เอาไป โอ้ย เอาบ่ได้ซ้ำเบิ่ง ปาด ยายมาจนว่าจำหม่องได้นี่ หม่องเก่าเบิ่ง ปาดโธ่ เบิ่ง ลูกปาด พี่น้องเอ้ย เห็นบ่ เดี๋ยวไปสิเป็นเหลืองๆนั่น เพิ่นเป็นหนามกากซากอยู่ สะออนเด้พี่น้อง มาเด้อ มาเก็บ อยู่เทิงภูเขา อยู่หม่องทางรถไฟพี้ล่ะ ส่ำนี่ก็สิเอาไปหมกก่อน เบิ่งพี่น้อง เอาไปหมก เอาไปหมก ยายจำได้หม่องเก่าปีที่แล้วพี่น้อง ปาดติโธ่ คือสิม่วนแท้ปีนี้พี่น้องเอ้ย ม่วนคักๆ พวก ปาดติโธ่ ขอเล่มไปกินเนี่ย อันนี้หน่อยแซ่บๆ อ่ะ เอาอันนี้ไปกิน พอได้จักหมก มาหาเห็ดก็ต้องเอาได้เห็ดติดกะต่าไปจักหมกเนาะพี่น้อง หมานๆเด้อ โอ้ย พี่น้องเอ้ย เพิ่นน่ะ หลายโพด ยายสะออนพี่น้องเอ้ย ปาดโธ่ เดี๋ยวไปแม่ บ่อยากพากเนาะ นี่ยอดเนาะพุ้นน่ะ เบิ่งอันเหลืองๆแม่นเบิดเด้อพี่น้อง เอาภาพบรรยากาศในป่ามาจอบมาส่อง ไปส่องเบิ่งเบิดทุกป่าพี่น้อง เห็ดอันนี้ออก โอ้ย บ่มี ค่อยมีดินดอกพี่น้อง น้อยๆหนึ่งก็ไปตัดเอาอยู่เฮือน ค่ำแล้ว โอ้ย สะออน ผักเทิงยายบ่ทันให้ไปพี่น้อง เดี๋ยวหาโอกาสมาใหม่ อันนี้เห็ดเผิ่งเอาได้บ่ อุ้ย เฒ่าแล้ว เฒ่าแล้วอยู่นี่ โอ้ยเนาะ ป๊าด ดีใจแท้ปีนี้พี่น้องเอ้ย ป๊าด เบิ่ง ไว้ ส่ำนี่เบิ่ง เอ้ย หมกใส่ไข่ หมกใส่ใบตู่ก็ได้พี่น้อง เฮ้ย เฮ้ย เนาะ มีความสุขแต่เนาะปีนี้เนาะ กับเห็ดพี่น้อง คนมักเห็ดมักป่า โอ้ย พี่น้อง ฝั่งนั่นสิส่ำใด ฝั่งนั่นหั่งสิหลาย พุ้นน่ะ อันนี้ภาคใต้มีอีกสาม เห็ดเผิ่งบ่ นี่ ได้ดอกหนึ่ง เห็ดเผิ่งจั่งซี้ นี่ เห็ดเผิ่งเกาลัด เบิ่ง เห็ดอันอิหยังเกาะ เสียงเว้ากับผู้ใดบุ โอ้ย พวกพี่น้องเบิ่ง พวก ปาดโธ่ เบิ่ง พี่น้องเบิ่ง Calm down. ปาดติโธ่ Calm down. โอ้ย เนาะ พวก เหลืองเออเฮออยู่ สิไปจอบเบิ่งขันที่สองเกินบัดนี้ ขันนี้ขันแรก What the fuck? พี่น้องเบิ่ง ป๊าดโธ่ โอ้ย อันนั้นน่ะ โอ้ย อันนี้ผักสองพี่น้อง หยุมมาเกิน ผักที่สองก็หลาย ป๊าดโธ่ พี่น้องเอ้ย อันเป็นจุ่มกันอยู่ ไปตัดข้าวอยู่บ้านก่อน ไม่มีเวลา ป๊าดโธ่ ป๊าด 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 โอ้ย พี่น้องเอ้ย สะออน พ่อใหญ่กำลังเอารถตู้ขึ้นมาอีกผักสอง ป๊าดโธ่ โอ้ย เดี๋ยวไปเห็นบ่ เดี๋ยวเออเฮออยู่นั่นแม่นเบิด น่ะ น่ะ ป๊าดโธ่ พี่น้องเอ้ย เอาไปกินจักหน่อย เฮ้ย หลายแท้ โอ้ย จักคำสิเว้าพี่น้องเอ้ย หลายอีหลีปีนี้ หลายทุกประเทศ เบิ่งทรงนี่ ป๊าด เบิ่ง กำลังขึ้น หลายทุกประเทศ โอ้ย อันนี้ป่าชั้นที่สอง อันที่สามฝั่งซ้ายบ่ทันได้ไปพี่น้อง อันนี้อยู่ใกล้แดด อยู่นอกอันป่าสนนี่ ตาลายบ่พี่น้องเอ้ย มาเก็บอารุ่นยายเศษดีๆ เด้อพี่น้อง ฟ้าวอยู่มื้อนี้ เพิ่นขี้เล่นนะพี่น้อง โอ้ย พุ่นน่ะพี่น้องเห็นบ่ หลายหลาย ป๊าดโธ่ เบิ่งพี่น้อง เบิ่ง ได้สามดอกพี่น้องเบิ่ง เห็ดเกาลัด โอ้ย กำลังขึ้นน่ะ น่ะ กำลังขึ้น ได้ห้าหกดอกแล้วพี่น้อง เห็ดแครอท เอ้ย เห็ดนี่หยังเกาะ เห็ดเกาลัด ล่ะพี่น้อง เบิ่ง ได้ส่ำนี้ก็ดีใจพี่น้องเอ้ย ได้มาเบิ่งป่าเห็ดนำกัน มาเลาะมาส่องเบิ่ง หลายอีหลีพี่น้องเอ้ย เห็ดเกาลัดออกแล้ว ยายสิไปเบิ่งป่า เห็ดเกาลัดยายก็มี ว่าสิไป ลงมาบาดเดียวก็มาพ้ออีกพี่น้อง โอ้ย ป่าเห็ดเกาลัดยายก็มีอยู่เด้พี่น้อง ป๊าดติโต อยู่ติดหนทางนี่นี่ อยู่ติดหนทาง แม่นเบิดนี่ เห็นบ่ นี่ แม่นไปเบิดว่ะ เห็นบ่ ป๊าดโต เบิ่งเด้อ คนมาชมป่าเทิงเขาพี่น้อง โอ้ย รถก็ได้โยกไปโยกมา กำลังเดินทางเมือบ้านพี่น้อง อยู่เทิงเขา แกะติพี่น้อง แม่นบ่แกะ เบิ่งก้อนหินก้อนนี้ เลี้ยงแกะ โอ้ย ป่าข้าวโพดสองทางพี่น้องเบิ่ง ป่าข้าวโพดงามงาม สองข้างหนทางป่าข้าวโพดเบิ่ง พุ้นน่ะ เบิ่ง งามบ่พี่น้อง ป่าข้าวโพดสองข้าง ยายก็สิขอลาส่ำนี้นะจ๊ะพี่น้อง พ้อกันคลิปใหม่จ้า สวัสดีสู่ผู้สู่คน ขอบคุณค่ะ